ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހު ކުރުން އެންމެ އައުލާކަން ބޮޑުވެގެންވާ ކަންތައްތަކަކީ ކޮބާ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. އާދެ، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހު އަޅުގަނޑުމެން ކުރާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ ސުވާލު ޖަވާބު ބަލާލާއިރު ހަގީގަތުގަ މި 10 ދުވަހަކީ ވަރަށް މާތް މަތިވެރި ދުވަސްތަކެއް. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުވަސްތަކުގެ މަތިވެރިކަމުގެ ވާހަކަ ބަޔާން ކުރައްވާ، ހުވާ ވަޙީ ކުރައްވާފައި އެބައި. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘަކަށް ބަލާލާއިރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ މި ޢަމަލުތައް ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލުތަކުގެ ވާހަކަ ބަޔާން ކުރައްވާއިރުގަ، ހެޔޮ ކަންތައްތަކަށް ބަލާލާއިރުގަ މި 10 ދުވަހު ކުރާ އަޅުކަމުގެ މަތިވެރިކަމުގެ ވާހަކަ ވަނީ ބަޔާން ކުރައްވާފަ. އެހެންމަ އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފައިވާ ފަރުޟު ފަސް ނަމާދު ފުރިހަމަ އަދާކުރުމާ، ކީރިތި ޤުރުއާން ކިޔެވުމާ، އަދި ރަމަޟާން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފަރުޟު ކުރައްވާފައިވާ ރޯދަތަކުގެ ތެރެއިން ސުންނަތް ރޯދަތައް އަޅުގަނޑުމެން ހިފުން ވެސް އެއީ ހަގީގަތަށް އަޅުގަނޑުމެން ކުރެވިދާނެ ކަންތައްތަކެއް. އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ޘަވާބާ ދަރުމަ އިތުރުކުރުމަށްޓަކާ މީހުންނަށް ޞަދަޤާތް ކުރުމާ، މީހުންނަށް ހެޔޮގޮތުގަ މުޢާމަލާތު ކުރުމާ، އަދި މި ކީރިތި ޤުރުއާން ކިޔަވާ، ކީރިތި ޤުރުއާން އުނގަންނާދީ، ކީރިތި ޤުރުއާން މުދާރަސާކޮށް، ރޭ އަޅުކަން ކުރުމަކީ ހަގީގަތުގަ މި 10 ދުވަހުގަ އަޅުގަނޑުމެން ކުރެވިދާނެ ކަންތައްތައް ގޮތުގަ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ހުރި ކަންތައްތައް. އެހެންމަ ކުރުކޮށް ޚުލާޞާކޮށް ދަންނަވާކަމުގަ ވާނަމަ މި 10 ދުވަހުގެ ބޭނުން އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ހިފާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މި ދުވަސްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުފުޅު އަދާގެން އަޅުގަނޑުމެންގެ މި ހަށިތައް ނަރަކައިން މިންޖުކޮށްދެއްވާތޯ، މި އަނެއް ޞަދަޤާތް ކުރުމުގެ އިތުރުން އަނެއް ރޯދަ ހިފުމަކީ ހަޤީޤަތު ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާން ކުރައްވާފަ. ޝުކުރިއްޔާ އިނގޭތޯ.